హలో గాయస్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ చోటు పెట్స్. ఇది ఏంది బ్లాక్ స్క్రీన్ అనుకుంటున్నారా? అది ఏం లేదు, జస్ట్ ఏం పెట్టాలో అర్థం కాక అలా పెట్టేశా. సో ఇంక ముందు ఈ ఛానల్లో అన్నోన్ థింగ్స్ ఫ్యాక్ట్స్ వచ్చేవి, కానీ ఇకపై రావు. బికాస్ దిస్ ఛానల్ ఈస్ చేంజ్డ్ ఇంటూ చోటు పెట్స్. సో ఐ హోప్ యూ పీపుల్ all will support us and make me push up. And if you have pet related problems, can DM in Instagram. So let's start our video with an intro. ఫ్రెండ్స్, చాలామందికి వచ్చే క్వశ్చన్ ఏమంటే వింటర్ సీజన్లో బజ్జీస్కి ఏం ఫుడ్ వేయాలి, సాఫ్ట్ ఫుడ్ ఏమి ఇవ్వాలి, అండ్ మంచి బ్రీడింగ్ కోసం ఏం ఫుడ్ వాడాలి. అయితే అన్నిటికీ ఒకే సొల్యూషన్, సాఫ్ట్ ఫుడ్. సాఫ్ట్ ఫుడ్ అంటే ఏం లేదు, జస్ట్ శనగలు, వీట్, గ్రీన్ గ్రామ్ అంటారు కదా, అంటే హరిమూంగ్, అది ప్లస్ లోబే అంటే ఆల్సందలు, అవి ఒక రాత్రి నానిబెట్టి జస్ట్ స్ప్రౌట్స్ అంటారు కదా, స్ప్రౌట్స్ టైప్లో చేసుకోవాలి. స్ప్రౌట్స్ వచ్చిన తర్వాత ఇలాగ బాగా వాష్ చేసుకోవాలి, ఎందుకంటే దాంట్లో కొంచెం బ్యాక్టీరియా అనేది ఉంటుంది. శుభ్రంగా వాష్ చేసుకోవాలి, దానికి అంతా శుభ్రంగా వాష్ చేసిన తర్వాత అలాగా 2 వాటర్స్తో వాష్ చేసుకోవాలి స్ప్రౌట్స్. అయితే ఫ్రెండ్స్, వాష్ చేసుకున్న స్ప్రౌట్స్ని అలాగా వాటర్ అంతా డ్రై అయ్యేంత వరకు పెట్టేసి అలా పక్కన తీసుకోవాలి. స్ప్రౌట్స్ ఎందుకు చేసుకోవాలి అంటే స్ప్రౌట్స్లో కొంచెం హై ప్రోటీన్స్ ఉంటాయి, అందువలన స్ప్రౌట్స్ చేసుకోవాలి మనం. స్ప్రౌట్స్తో అలాగా పక్కన తీసేసుకొని మనం ఇంకా బర్డ్స్కి ఫీడ్ చేయొచ్చు. బర్డ్స్కి ఫీడ్ చేసే గ్యాప్లో ఇదిగో చూడండి, ఇది నా ఫ్లవర్ ఆన్ ఎస్ఆర్డి అంటే సూపర్ రెడ్ డ్రాగన్. అలాగే ఇది చూడండి, ఇదిగో నాది ఆస్కార్. దాని మీద అరబిక్ లెటర్ రాసి ఉంది ఆస్కార్, అంటే ఇది న్యాచురల్గా వచ్చిండేది. అండ్ అవి మా ప్యారెట్ ఫిషెస్, ఒకటి దక్కుతుంది చూడండి డ్రిఫ్ట్ కింద. 2 pairs ఉన్నాయి టోటలీ ప్యారెట్ ఫిషెస్. ఇది ఆస్కర్. ఆన్ ది వే టు బజ్జీస్ కాలనీ. జస్ట్ పోతున్నాం సార్, జస్ట్ వెయిట్ ఏ మినిట్, బజ్జీస్ కాలనీ వచ్చేస్తుంది. సన్ రైజెస్ బాగుంటుంది వ్యూ. అంటే ఇది కొంచెం వర్క్ జరుగుతుంది పెద్ద సెటప్ కోసం, అదో ఇదిగో. అండ్ ఇదిగో చూడండి, ఇది ఓన్లీ ఎల్లో బజ్జీస్. సపరేట్గా ఎల్లో బజ్జీస్ బ్రీడ్ చేద్దామని సపరేట్ పెట్టేసా దీనికి. చూడండి, మొత్తం టోటలీ 5 pairs ఏమో ఉన్నాయి ఎల్లో. చూడండి ఫ్రెండ్స్, ఇది ఫైనల్లీ మన బజ్జీస్ కాలనీ. మొత్తం 50 pairs ఏమో ఉన్నాయి, అన్ని బజ్జీస్ కాలనీ. మొన్న రీసెంట్లీ ఫెస్టివ్ క్లచ్ వచ్చేసింది. అయితే అంతా కాలనీ, సపరేట్ కేజ్ సెటప్ ఏం లేదు. ఫైనల్లీ సాఫ్ట్ ఫుడ్ ఈజ్ రెడీ ఫర్ బజ్జీస్. చూడండి ఫ్రెండ్స్, అంటే సీడ్ మిక్స్ ఉంది, దాని గురించి మళ్ళీ చెప్తా ఇంకో వీడియో, ఎలా తయారు చేయాలి, ఏమేమి మిక్స్ చేయాలి అనేది. అయితే ప్రస్తుతం మనం స్ప్రౌట్స్ వేసుకుంటాం, సాఫ్ట్ ఫుడ్. అలాగా వేసుకోవాలి ఫ్రెండ్స్, అంతా సాఫ్ట్ ఫుడ్ మొత్తం బాగా ఇంట్రెస్టింగ్గా. దానికి ఫుల్ లైక్ ఫ్రెండ్స్ సాఫ్ట్ ఫుడ్ అంటే. చూడండి కొంతసేపులో ఎలా వచ్చి తినేస్తాయో. అయితే ఫ్రెండ్స్, ఈ సాఫ్ట్ ఫుడ్ యూజ్ చేసిన తర్వాత నాకు వచ్చిన బ్రీడింగ్ ప్రాసెస్ చూడండి, అన్నీ బాగా బ్రీడ్ అయినాయి. ఫస్ట్ క్లచ్లో నాకు దగ్గర ఒక 20 pairs బేబీస్ వచ్చేసినాయి. ఇప్పుడు సెకండ్ క్లచ్ రెడీ, ఇది కూడా బేబీనే. ఇప్పుడు సెకండ్ క్లచ్ 3 eggs ఉన్నాయి. ఇది వైట్ అల్బినో, ఇది కానీ సిట్టింగ్ ఉంది, ఇది కూడా హీటింగ్ ఉంది. ఇది కూడా అన్నీ మ్యాక్సిమం ఫ్రెండ్స్, అది ఫుడ్ యూజ్ చేస్తే ఖచ్చితంగా మీకు మంచి ప్రాసెస్, మంచి రిజల్ట్ అనేది వచ్చేస్తుంది. చూడండి ఫ్రెండ్స్, బాగుంటుంది ప్రాసెస్. ఖచ్చితంగా బేబీస్కి కూడా మంచి ప్రోటీన్ ఫుడ్ ఉంటుంది ఫ్రెండ్స్, సాఫ్ట్ ఫుడ్. అవి ఫీడ్ చేస్తే బేబీస్ కూడా హెల్తీగా వచ్చేస్తాయి. ఖచ్చితంగా 4 to 5 బేబీస్ అయితే ఖచ్చితంగా లేపుతాయి, మనం మంచి డైట్ మెయింటైన్ చేస్తే. ఇదిగో చూడండి ఫ్రెండ్స్, ఎలా వచ్చేసాయో. బాగా లైక్గా దానికి మనం బిర్యానీ వేసినట్టు ఉంటుంది ఫ్రెండ్స్. అది సాఫ్ట్ ఫుడ్, ప్రోటీన్ ఫుడ్ తిని దానికి సాఫ్ట్ ఫుడ్ వేస్తేనే బిర్యానీ లాగా ఫీల్ అయిపోతాయి అది ఫ్రెండ్స్. ఇదిగో ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరు కామెంట్, మీకు ఏమైనా ప్రాబ్లం ఉంటే కామెంట్ చేయండి, ఇన్స్టాలో DM చేయండి. ఖచ్చితంగా షేర్ చేయడం మర్చిపోకండి ఫ్రెండ్స్.